厥記才當好，從來都毋會毋記得阿姆交代个事情。厥記才當好，從來都毋會毋記得阿姆交代个事情。厥記才當好，從來都毋會毋記得阿姆交代个事情。他的記性很好，從來都不會忘記媽媽交代的事情。他的記性很好，從來都不會忘記媽媽交代的事情。他的記性很好，從來都不會忘記媽媽交代的事情。空間，空間，空間。空間，空間，空間。這間房个空間已闊，做得放當多家具。這間房个空間已闊，做得放當多家具。這間房个空間已闊，做得放當多家具。這房間的空間很寬敞，可以放很多家具。這房間的空間很寬敞，可以放很多家具。這房間的空間很寬敞，可以放很多家具。小翠啊，今日出來食好，飯菜都冷忒咧，𠊎去上班了。哎喲，你面色有無恁差哦？𠊎想愛去康復中心做事个事情。 𠊎做得啊。 該位哦，有盡多毋識个人，你做得？ 𠊎平常都做得自家出去買東西咧，毋使愁啦。遽遽去上班啦！遽遽，遽遽。 好啦，好啦。玉秋，你感冒愛戴口罩哦，無吼群聚感染，當麻煩哦。 好啦。 哦，該衫褲哦，好看哦。 係無？當便宜呢。 當好看吼。 該樣人就睡當晝欸，看一下下仔定定。 吳珊珊，你太懶尸了。這下哦，𠊎愛去檢查。哦，該藥仔啊，數量不符合潮濕的，你都無處理哦。這擺仰仔呢？ 這擺个𠊎係較晝正來啦，點班乜無認真，𠊎等下就處理。 該無滴Panadol仰會減忒了啊？ 哦，可能𠊎記毋著个啦。𠊎確定个正摎你講啊。𠊎一向有帶忒一包過期个。你有印象啦吼？